มื้อนี้บ่มีแนวกิน นึ่งมันกินค่ะพี่น้อง นึ่งมันหัวมันแกว หัวมันแกวข้าวก่ำ สีเหลืองก็มี อันนี้ข้าวก่ำเนาะค่ะพี่น้อง เป็นข้าวก่ำ พี่น้องมากินข้าวก่ำ มันข้าวก่ำ มันดีๆ แต่ก่อนผู้เฒ่าโบราณเพิ่นว่าบ่มีข้าว บ่มีเงินซื้อข้าวกิน เพิ่นพาไปขุดเผือกขุดมันมาต้มกินเนาะค่ะ กินแทนข้าว มันก็เป็นตาแนวข้าว อิ่มแล้วก็พออยู่ได้ ถ้าเราบ่มีข้าวกิน แต่ทุกมื้อก็มีพอได้กินเนาะค่ะ ยามใดก็ได้ เป็นอาหารเสริม เสริมมันข้าวก่ำ มันแกวค่ะ มันแกว ปกติมันแกว เวลาบุญข้าวสากเพิ่นจะไปใส่เป็นฝากของฝากพี่น้อง เป็นบุญข้าวสากเนาะค่ะพี่น้อง เอาคลิปนี้จบไว้เพียงเท่านี้ก่อนจ้า พ้อกันคลิปหน้าเนาะค่ะ